हाई फ्रेंड्स अंदर की वेलकम बैक टू मई चैनल सो अंदर इलामी ने बहुना सो बहुत हैपी गना सो रीजन तदी मैं चैनल की डबुल सोज वीडियो एंटे चाल मंद चाल रोज नीं नलरे पटाने आईना वाल चूड़ेम चूसको सो अड़े वीडियो एंटे जुटे के आईल का शांपू यानी एदना एम वो अड़ना सो मन इन लिप्स वाड़ना अवी वाड़ना मन रेग्युर् शांपू यानी हेयर आई वाड़ा खचिता उवरकना सर ये हेयर उल्लना सर और शांपू आई वाल वाड़े उ को अला इपड़े चपता बूजी नूजन चुप्तना सो को पड़वा की खचिता यूज ना फोर इयर्स बैक फोर इय फाइव इयर्स ई संवस मुंे वनम ई संवस अंत मुद्दे ये पड़ता है मेमईते असल ऐक्चुअली लाइफ सब उठा चुनि जुटे अदे वाड़ेवां नून इंकर नूने अब अंत शांपूल उड़े का सो काबी सबल तो तल स्ना चेवा अना अब बहुत कोबरी नूनोटे वाड़ेवा अना अब जुटे बहुत अंडू कोई कालुष्यम एक्वि मनमे मंजी आई शांपू वाड़ना जुटे बहुत नेन ऐसी वड़ना रेग्युर् शांपू आई कदम रे आई का अभी अभी अंत मुद्दे चपाने कदमी एदे अदे वाड़ेदा काक आ तर स्टाडर्ड आई शांपू अने फिस्डा वाड़ी अंत ना वीडियो ना गुंड के नी आई कोई वीडियो चपाने अभी ना दूसरे वाड़ेदनम चला अंड अभी पड़ते अदे वैसे इपड़े रेग्युर् शांपू आई खचिंग सो अदेता वीडियो ना शार्ट वीडियो तीसान सो जुट मेन चलीकाल इन विंटर कदमी चाल चली बागते मूल असल ने रात रे रूल कपड़ा ब्लांकेट कदा सो जुट मेन ऊड़कानी रीजन अच्छे अभी ब्लांकेट्स अटर कदा रग्गल अरे दुपट कपड़े वाट बूज उठ चूँ अभी जुटन बाग पटकन पट्टी अभी चिखन अभी पट्टा तरह चिखी मैं दाँ पटक लागते जुट उ ग्यारंटी सो ना सीजन वे भय जुट उड़ी दाने वाले दाखान वेरे आपशन अला काटन दुपट कपनामको चलीकाल पैगा अंत इंका चावड़े सो मैं तपटी नैन कपन जुटे चाल ऊड़को दाने वाले नीक अंत डे अभी उ बूजला दुपट उ कदमी अब पे चूँ इलांट दिन हेर लाइट इला टी चूँ आ जुटे अभी इला लागन अन्मा सो सेम मन हेर अंत अंड फस्ट रीजन अच्छे अभी अंड जुट पड़ पड़गा उ कीजन गड्ला दाखिल रीजन एंटे मन गड कटे नून उठाई कदा कोबरी नून टाइम ओरिजिनल कोब्बर नून अच्छे खचिता गड कटे अंड अला गड कटे नूने को सीजन वाड़क मैं चिप्स नचते ट्रई ची लेकिन सो अदी अंड इपड़े लेट चेक नीने आई पड़ता है यह शांपू पड़ता चूपे ओके इधे नीन वाड़े आई अश्विनी अंड नीन वाड़े शांपू मीरा कुंकुड़काय आनियन शांपू का कुंकुड़काय मन बेस्ट शांपू आते कुंकुड़काय शांपू ये शांपूना सर कुंकुड़काय अभी मंच शांपू अर्थम तो ना कदा नैन वीलते पात फोटोस फाइव इयर्स बैक फोटोस इपड़ना फोटोस आईलते नैन अला मारस्तने शांपूल लेकिन आ सदर्भ में कठिन लेने वेरे शांपू एदना वाड़ेदा इनमें मं शांपू का चुनर को ना उद्देश्यन चुनर कोसमें वेरे वाली सो
అసలు వాడి షాంపూ మీరా షాంపూ కుంకుడుకాయ బాగా పనిచేస్తుంది జుట్టు ఎదగడానికి ఇది అదే పొడవ అవ్వడానికి షాంపూ అన్నమాట మీరు వాడండి అని నేను చెప్పట్లేదు నేను వాడుతున్నాను కాబట్టి వీలైతే ఇక్కడ ఇప్పుడు ఫోటో పెడతాను 5 ఇయర్స్ బ్యాక్ ఫోటో అండ్ అది ఇప్పుడు ఉన్నది చూడండి ఇప్పుడు ఉన్న జుట్టు మెయిన్ అయితే షాంపూ వల్లే అనుకుంటున్నాను నేను అండ్ ఈ ఆయిల్ కూడా మంచిది ఇది హెర్బల్ హెయిర్ ఆయిల్ అన్నమాట మంచిది ఇలాంటి కెమికల్స్ లేకుండా న్యాచురల్ టైప్లో ఉంటాయి కదా సో అది ఇది మంచి ఆయిల్ సో నేనైతే మ్యాక్సిమం అప్పటి నుండి ఇదే వాడుతున్నాను కానీ మధ్య మధ్యలో జుట్టు కొంచెం ఏమంటారు పొడి పొడిగా ఉండడానికి అదే ఉండడం బట్టి బాదం ఆయిల్ ఉంటుంది కదా బజాజ్ ఆల్మండ్ ఆయిల్ అది కూడా మంచి ఆయిల్ అన్నమాట సో అది వాడేదాన్ని ఇది వాడతాను అది వాడతాను ఇప్పుడు ఇది అయిపోతే అదే కొనుక్కోవాలి ఎందుకంటే ఈ టైంలో కొంచెం జుట్టు రఫ్గా ఉంటుంది ఈ ఆయిల్ కూడా కొంచెం గడ్డగడుతుంది ఈ శీతాకాలంలో అయితే మాకు ఎక్కువ అన్నమాట సో ఇది గడ్డకడుతుంది కాబట్టి కొంచెం పొడిగా ఉండొచ్చు ఈ టైంలో ఇప్పుడు ఆ ఆయిల్ కొనుక్కోవాలి అండ్ అది లేకపోతే ఇది ఇది లేకపోతే అది రెండు ఆయిల్స్ అయితే నేను వాడతాను కొంచెం డిస్టర్బెన్స్గా ఉంది కొంచెం అడ్జస్ట్ చేసుకోండి అండ్ షాంపూ అయితే ఇది ఇప్పుడైతే నేను మీరా కోకోనట్ ఆయిల్ని కూడా అదైనా కొనుక్కుంటాను అది మనం మామూలు కోకోనట్ ఆయిల్ ఏంటంటే గడ్డ కట్టకుండా కొంచెం పలుచగా ఉంటుంది కదా ఆయిల్ అలాంటి తేలికైన నూనె అయితే మంచిది అనమాట ఈ టైంలో సో ఇదన్నమాట షాంపూ అండ్ ఆయిల్ సారీ షాంపూ అండ్ ఆయిల్ ఇవే నేను వాడేది ఎప్పటి నుండో చాలామంది అడుగుతున్నాను నేను ఆల్రెడీ వీడియోస్ చేశాను కానీ వాళ్ళు పాపం చూడలేనట్టున్నారు సో వాళ్ళ కోసం అయితే చేస్తున్నాను నేను వీడియో మొత్తం చూస్తుంటే నచ్చే ఉంటుంది అనుకుంటున్నాను ప్లీజ్ నచ్చితే లైక్ చేయడం మర్చిపోద్దు అండ్ చుంటు బాగా ఎక్కువ ఉంది అండ్ ఈ సీజన్లో చుంటు కూడా మామూలుగా ఉండదు అన్నమాట సో అలాంటప్పుడు నూనె రాసినా కూడా ఆ చుండుకి ఆ నూనెకి ఆ జిడ్డుకి ఇంకా ఎక్కువ అయిపోద్ది సో ఫస్ట్ చుంటు పోగొట్టుకోవాలి దానికోసం మంచి మంచి వీడియోస్ అయితే చేయాలనుకుంటున్నాను వీడియోస్ చూడండి నాకు వర్క్ అవుతేనే మీకు చెప్తాను ఓకేనా అండ్ ఇంతవరకు వీడియో చూస్తుంటే నచ్చుంటుంది కాబట్టి ప్లీజ్ లైక్ చేయండి అండ్ మా ఛానల్లోకి వెళ్ళి వీడియోస్ చూడండి అవి వ్లాగ్స్ అయినా కూడా నచ్చుద్ది అనుకుంటున్నాను వీడియోస్ నచ్చితే సబ్స్క్రైబ్ చేసుకొని సపోర్ట్ చేయండి బాయ్.